저 오늘 여기가 영주? 그 슈퍼 마리오라고 유튜브 채널 운영하시는 분이 연락이 제 메일로 따로 왔어요. 그래서 뭐 말농장 하시면서 여기서 막 동물도 키우시고 그런 컨텐츠 하시는 분인데 캠핑을 시작하시고 싶으시다고 같이 캠핑하자 그래갖고 겸사겸사 파라솔 쓰러져. 파라솔에 지금 팩 박아야 되는데 귀찮아갖고 안 박는데 계속 바람에 쓰러져. 저도 이제 같이 영상 찍으려고 왔는데 여기가 말농장이거든요. 그래서 제가 지금 차박을 그 말 우리 바로 앞에서 하고 있어요. 그래서 오늘은 말을 쳐다보면서 잘 것 같아요. 파라솔 쓰러질라 그래갖고. 안녕. 아이고 왔어. 놀라지 마. 이거 새우. 오자마자 지금 남의 집에다 제 이불 말리고 있어요. 한 3, 4일을 다녔더니 여기 햇빛 너무 좋아. 이불 다 말리고 있고. 이제 오늘 여기 촬영하시는 PD님 지금 엄청 잘생기셨어. 지금 말들 제 차 저기 있는데 여기다가 지금 말들 풀어놓는다고 펜스 치고 계시거든요. 와, 말들 뛰어노는 곳 옆에서 차박할 수 있겠다 오늘. 와, 이거 뭐야? 야외 샤워장이 있는데요? 이렇게 밖에 무슨 샤워장 같은 게 있어. 우와, 야외 샤워장인데 근데 이거 다 보이는 너무 야한 샤워장 아니냐? 다 보여요. 야옹. 응? 또 우리 집 놀러 왔어? 추루를 사온다는 게 깜빡했어. 진짜 여기 고양이 많다 그래갖고 생각했었는데. 치즈바 얘 지금 또 들어왔어요. 제 차에. 너 나랑 같이 잘 기세다 오늘. 그런 소리를 내. 가만히 있어. 치즈 이리 와. 저 뒤에 지금 이거 우레탄 창, 처음 스포티지는 안 나왔었어. 기존 우레탄 창이 너무 불편한 거야. 모기장은 있었는데 이렇게 같이 있는 건 아니었고 모기장은 잘 썼는데 우레탄 창이 너무 불편한 거예요. 그래갖고 잘 못 썼어요. 막 우레탄 창 커튼 사서 대충 쓰다가 뭐 맞는 거 썼는데 자꾸 떨어지고 너무 두껍고 한데 출시되기만 기다렸는데 출시되자마자 여기 업체 사장님이 연락 주신 거야. 이거 선물로 주고 싶다고. 원래 제 구독자셨대요. 너무 좋죠. 저는 원래 살라 그랬는데 주소를 보냈는데 근처인 거예요. 사장님이 직접 설치를 해주시겠대. 이게 설치가 어렵진 않은데 그래도 이런 거 잘 못하니까 영상 보셨나 봐. 그래갖고 이거 여기 들어가 있구나. 어머, 야옹이가. 미안 나와. 나와. 나올 거야? 나올 거야? 고양이가 들어갔었어. 근데 너무 편해요, 진짜. 원래도 제가 구입하려고 계속 출시를 막 물어보고 막 그랬었건데 약간 기존 거보다 더 약간 업그레이드 돼서 나왔어. 그래서 우레탄 창 이렇게 따로 있고
모기장 따로 있고, 그리고 이 상태로 얘는 트렁크 닫을 수 있거든요. 여기 고리 이쪽만 하면 닫을 수 있어서 편해요. 그래서 이렇게 해서 뭐 우레탄창 안 쓸 땐 얘 말아놓고, 모기장. 근데 이제 뭐 이게 여기 위에도 살짝 위에만 열려서 뭐 환기하고 싶을 때는 뭐 이렇게 여기만 열어서 또 환기도 할 수 있고, 이건 차차 제가 이제 사용하면서 보여드릴게요. 근데 스텔스링크 여기 우레탄 모기장이 제일 좋더라고요. 뭐 레이는 뭐 많이들 하신 것 같은데 이제 전 차종별로 점점점 이제 출시하더라고요. 저 이거 해갖고 요즘 엄청 편하게 잘 다니고 있어요. 모기는 아직 없는데 날파리가 있어. 그래서 모기장만 이렇게 닫아 놓으려고. 지금 약간 출출해갖고 맥주에 간식으로 새우떡이랑 꿀호떡도 제가 여기 안에다가 이렇게 싸왔거든요. 종로 갔는데 그 잼 대표님이 테라 맥주 한 박스 주셨어요. 그리고 맥주 한 박스 얻어왔거든요. 양주도 한 병 주셨는데 양주는 그날 정모에서 다 같이 마셨고. 잼사장찜 잘 마실게요. 여기가 바로 여기가 말 노는 데라서 약간 말똥 냄새가 나는데 그 냄새가 되게 고약하지가 않아요. 되게 뭐라 그럴까, 풀 냄새 같이 되게 좋게 나요, 전체적으로. 말똥 냄새는 원래 고약하지 않아? 소똥 냄새가 고약한가 봐. 여기 말똥 냄새 잘 안 나. 별로 안 좋게 안 나요. 여기 만약에 말똥 냄새가 심하면 내가 여기서 차박을 못 하겠지? 근데 되게 그냥 풀 냄새 같이 나요. 소똥 냄새는 되게 고약하지 않나? 말똥은 안 그런가? 이거는 꿀, 얘는 야채거든요. 꿀호떡부터 먹어봐야지. 엄청 뜨거울 것 같아. 꿀이 꽉 들어있다. 맛있어요. 얘는 야채. 맛있는 냄새나. 야채가 더 맛있어요. 여기 당면 같은 야채가 꽉 들어있어. 보시면 여기 당면 뭐 당근에서 야채. 야채 맛있다. 저 이렇게 한 번에 한 공간에서 이렇게 가까이 말 저렇게 많이 본 거 처음이야. 제주도 같은 데서 말 본 적 있는데 말 야생에 묶여 있잖아요. 그래도 좀 무서웠거든. 맛있다.
왜 안 오시지? 말 트레일러 오늘 찾아오신다 해서 조금 늦게 오신다고 했었거든요, 여기 대표님. PD님이랑만 있었는데 오셨다고 도착했다고 그래서 PD님 갔거든. 촬영하러 가신 것 같아요. 호떡 구워드리려고 그랬는데 아직 안 오셔. 혼자 캠핑할 때는 신경을 안 쓰거든요. 사실 별로 뭐. 그래서 같이 있으면 이 교정한데 뭐 음식 먹으면 엄청 신경 쓰여요. 귀찮아 죽겠어. 난리 났다 진짜. 아 정말 이쑤시개 필수라니까. 매번 양치를 할 수도 없고 정말. 먹고 있었어요. 제가 맥주도 먹고 혼자. 저희 저 초대해주신 저기 슈퍼마리오 슈퍼마리오 채널 그 슈퍼마리오. 대표님 반갑습니다. 반갑습니다. 네. 그래서 이 좋은 곳을 놀러 오게 됐어요. 말이 나와 있으면 좋은데. 그러니까 말 이따가 나오는 거죠. 예, 좀 이따가 말을 끌고 말을 태워가는. 어머 트레일러에 말을 네, 태워서. 그래서 약간 말을 태워서 말과 함께 캠핑을 한번 해볼까. 아무데나 가서 약간 들판이 있으면 이렇게 딱 꽂아놓고. 이거만 딱 해놓으면 네, 말이 네. 그 안에. 안에 있어요. 우와. 제가 이걸 보면서 말이 그냥 넘어갈 텐데 아까 그 생각을 했다. 전기가 있어. 뒤어봤어요. 그래서 말들이 네, 되게 근처도 안 가고 기분 나쁜 거 알고 있어서. 말이 막 물거나 막 그러진 않죠. 그러진 않아요. 이게 100%안 그래요. 하긴 힘들죠. 사람도, 응, 사람도 기분 좋은 날 맞아, 있고. 나도 손을 물 수 있지. 그쵸. 사납게. 선을 넘으니까 화를 내는 거거든, 사람도. 말도 그래요. 선만 안 넣으면 되겠네. 근데 선을 안 넘으면 딱 다섯 큰 마리? 애가 4마리, 조그만 애가 2마리. 6마리예요? 사냥도 있어요. 어디? 저 밑에 있는데 아직 아이를 못 낳아서 사냥 유가 없어요. 어떻게 하다가 연락하게 되셨어요? 그러니까 나 궁금해서. 아니 되게 네. 사실은 이렇게 되게 경치 되게 좋거든요. 네, 엄청 근데 좋아요. 누군가 와가지고 이런 좋은 곳을 좀 소개해주면 좋겠다라고 하는데 나는 그걸 잘 못하니까 나는 말이나 데리고 돌아다닐 줄 알았지 사실 잘 몰라서. 근데 이런- 저까지 것한테 연락을 하셨어요. 되게 잘하시는 분 많은데 나는 진짜 못이거든요. 못 알아듣는 아니 근데 거는. 이게 나만의 스타일로 하는 사람이랑 하면 더 잘 맞겠다. 왜냐면 공감대가 별로 안 생기는 경우가 있거든요. 재밌게 내가 원할 때 가서 원하는 방식으로 쉬다 오는 사람이 더 맞겠다 싶어서. 신예예요. 저 지금 떠오르는 샛별. 러블리송이라고 채널 운영하고 있고 캠핑 유튜버 찍고 있어요. 쉬고 막 털쓰는 게 없으니까 너무 편한 거예요. 근데 캠핑은 좋아하시나 보다. 다니고 그냥, 싶으시고 약간- 자연 좋아하면 그쵸. 그리고 저 의성 같은 경우에 강아지 펫이 그게 있어가지고 개 좋아하세요? 네, 개. 강아지 키워요. 이따가 개를 데리고 올 거야. 말똥 위에서 똥 싸네? 들어오셔도 돼요. 소리 진짜 편안하다. 와, 말 풀 먹는 ASMR 장난 아니다. 지금 제 주변에 이렇게 양이들이 뭐 먹을까? 이거
호떡이라 안 되는데. 루이? 루이였나? 내가 없는 사이 또 다른 고양이가 제 차에 들어가서 걸렸다. 도망가네. 치즈야, 니네 집 났냐? 너무 자연스럽게 이제 내 차에서 놀다가 쉬고 있어. 아, 지금 살림 테이블 다 쓰러뜨리고 고양이들이. 어우, 야, 다치겠다. 니네 이거. 아우, 다 쓰러뜨렸어. 놀랬겠다. 응? 말이 풀 뜯어 먹는 소리가 되게 좋게 나요. 막 소리 자체가 되게 힐링이야. 풀 뜯어서 이렇게 씹는 소리가. 여기 앉아있다 말 그 뒷발을 머리통 맞고 여기서 딱 기절하면 유튜브 각이다. 근데 말들이 사람들이랑 되게 순화가 잘 돼 있어. 약간 그래도 짐승이라 장단할 순 없지만 전체적으로 또 말이 좀 순해요. 말들이 사람한테 경계심이 별로 없어. 경계심이 없는 건 아닌가? 분명 여기서 가까이서 풀 먹고 있다가 내가 일로 오니까 두 마리가 흩어져서 절로 지금 갔어. 몇 시간째 이렇게 풀을 뜯어 먹고 있어요. 치즈 왔다. 치즈. 호떡도 먹어요? 아니요, 먹는 거 질투하는 거 찍어서. 질투. 너무 맛있겠지? 너무하다. 같이 해야겠다. 너무 맛있겠지? 보세요. 약 올리는 거야 지금? 너무 맛있어. You want try? 말 좀 먹어. 다 먹어요. 진짜 좀 줘주세요. It's hot. Oh, yeah, you want to try. 콧바람. 먹어. 이렇게 해줘야 돼요. 너무 맛있어. 침 묻었어. 깜짝이야. He knows how to smile. Smile! Smile! 스마일 했으니까 먹어. 어머. 와, 먹는 소리 되게 좋아. No, big smile. Big smile. Oh, that's a big smile. Very good, Jupiter. 이거 안 먹어? 당근. 넌
엄마야. 언니야. 썬더가 나 쫓아와. 엄마야. 나 쫓아와. 제 차 안은 지금 고양이들이 점령했어. 치즈랑 루이가 지네 완전히 안방이야. 지금 계속 30분째 그루밍 하고 있어요, 둘이. 보실래요? 약간 지금 얘네 보이시죠? 다 했어? 응? 툭툭툭툭 쿵빙 팡팡팡팡팡. 난리 났어. 치즈 루이 만지기만 해도 그릉그릉 소리가 나. 지짐 나셨어 아주. 너무 편히 있어요. 귀여워. 엄청 잘 먹네. 이렇게 말 풀어놓고 가까이서 본 거 처음이야. 너무 신기해. 너무 예뻐. 박치기 할 뻔했네, 말에. 짜증나게 하다 물리겠지? 깝치지 말아야겠다. 선생님, 말 타러 가요. 무서워. 카메라까지 손에 들고 말 탈 수 있을까? 뭐 떨어지면 이제 허리 부러지고 이제 119 오고 난리 나는 거지 뭐. 저 말 어렸을 때 타고 처음 타보는데. 잠깐. 얘 이거 써요? 네. 말 타보셨어요? 애기 때 제주도 가서. 그 시간이 필요합니다. 왜 그런 거예요? 말이 준비가 돼야 돼가지고. 지금 말 탈라 그러는데 말이 준비가 돼야 된대요. 기다리고 있어. 아까 내가 제일 예쁘다고 했던 그 말이다. 걔 타나봐요. 너 화난 거 아니지? 고개를 왜 자꾸 흔들지? 화났나? 이렇게 말이 준비가 돼야 된대요, 타려면. 근데 기다리고 있어. 갑자기 막 뛰어. 대표님 이 아이가 준비가 되는 코를 준비되는데 혹시 먼저 좀 타고 있어도 되나요? 말을 힘을 빼주는 거예요? 맞아요. 일단 타기 전에 한번 끌어보시는 게 말을? 네, 말이랑 친해지는 방법. 화내지 마. 나 안 무거워, 생각보다. Here you are. 야. Let's go for a walk. Once around. 가자. 제가 얘랑 친해져야 돼서 얘 지금 끌고 얘랑 워킹 좀 해본 다음에 타래요. 얘 진짜 잘생겼죠? 보자마자 제가 첫눈에 반했거든요, 얘한테. 근데 얘를 타게 되네. 머리가 이쪽으로 올 겁니다. 왼발? 왼발.
잠시만요. 예. 나 죽기 싫어. 진짜 프로 유튜버 아닌가요? 지금 이 상황에 나 카메라 한 손으로 들고 있어 지금. 칭찬해줘야 돼. 생명의 위협을 받고 있는데 나 카메라 지금 손으로 들고 있단 말이야. 땡큐 땡큐. 편하지 않나요? 승차감이? 네, 괜찮네요. 아직 근데 얘가 안 움직여서. 근데 PD님은 이 타보신 거 맞아요? 맞죠. 달렸어요? 근데 왜 자꾸 달리라 그래? 무서우면서. 꽤나 높아요. 맞아요. 잠깐만. 두 손으로 잡아야 될 것 같아. 결국에. 결국엔 두 손이야. 슬로우. He is very slow. very slow. Just. too very slow. 오케이. 진짜 very slow다. 얘 너무 착하다. 어머, 내 겁먹은 거 아나 봐. 너무 어머, 천천히 걸어줘. 섰어, 토르. 타고 있어요. 토르가 되게 천천히 가. 근데 얘 진짜 달리면 진짜 무섭겠다. 조금 무서워요. 근데 얘가 달린다 생각하면 진짜 와, 나 여기서 오줌 쌀지도 몰라. 얘가 원래 경주마였어요. 그 경마장 아시죠? 진짜요? 근데 이렇게 천천히 가준다고? 너무 착하다 얘. 힘들 것 같아 이제. 그만 탈까봐 불쌍해. 힘들 거예요. 지금 술 드셨잖아요. 네. 얘 도로 나갈 수 있거든요. 도로 나갈 수 있다고요? 예. 얘가 이동수단이에요, 법적으로. 그럼 나 운주 걸리는 거예요? 음주일까요, 아닐까요? 아니다. 왜요? 얘가 걷는 거지 제가 하는 게 아니잖아요. 맞아요? 정확해요. 얘 스스로 움직이는 거는 음주운전이에요. 좋은데? 대리분. 대리 필요 없고? 이렇게 토르가 경주마인데 이렇게 천천히 가지고 있어요. 너무 착해. 제가 딱 보자마자 얘 멋있게 생겨갖고 예쁘다고 생각했는데 근데 약간 안쓰러워. 이렇게 사람이 위에 탄 거 알고 이렇게 배려를 해주는 거잖아요, 말이. 제가 이거를 한 손으로 잡기 좀 무서워갖고 그래서 각도 개판이에요 지금. 근데 제가 이제 두 손으로 꽉 잡아야 돼. 안 그래도 이게 되게 높아요 생각보다. 말이 큰 말이에요. 엄청 커요. 안녕. 안녕. 그냥 좀만 더 먹고. 그렇게 돼? 무서우세요? 괜찮았어요. 얘가 뭔가 되게 교감하는 것 같은 거. 천천히 걸어주고 막. 말아서 넣는 거. 고마워 토르. 잘 탔어. 이쁘다. 착해라. 토르 얼굴이 몸통만 하지 않아요? 그쵸? 진짜 너무 커요. 너무 신기해요. 소의 얼굴을 가진 말이에요. 엄청 커. 저녁 되니까 급 추워졌어. 지금 사장님 바베큐 준비해 주시고 계시고 개, 고양이, 말 다 있어 지금 여기 주변에. 이거 다 사오셨어요. 지금 저녁 준비하고 있어요. 우와. 준범이도 영상 얼굴 나와? 네, 이모 영상에 좀 나올래? 네. 얘 너무 귀여워. 6학년이래요. 낯가린다. 귀여워. 정말. 진짜 착해. 자료달라고. 신경말 때는 저희 클릭 말고 그거 써주시라고. 출처는 안 되나요? 소세지 맛있어? 네. 하얀 게 제일 맛있어요. 잘 먹겠습니다. 맞아. 그냥 밖에서 올 때 이렇게 먹는 게. 고기. 얘네 난리 났어. 지금 고기 냄새 맡아갖고.
다 온 건가? 5마리죠? 네. 한 마리 없어. 엄청 맛있어. 여기 아래다 놓거든. 아 너무 타겠나? 아 이거는 좀 금방 탈 거예요. 여기다 넣어. 나도 그랬다. 나 고기 파버렸다. 안 빠지네. 손질이도 쓰고 만들고. 올라가봐. 맛있다. 아, 되게 잘했는데, 이때. 길도 풀어. 나무에 콘치즈를 이렇게 만드시나 봐요. 치즈 얹어갖고. 펼치면 안 돼. 진짜 아무도 없는데 소리를 쬐. 주말에 잘 자. 내일 보자. 주무세요. 혼자서 차에서 어. 저녁 저 고기 잘 얻어 먹고 자러 가요. 차에서 혼자 잔다니까 다 걱정하셔. 어? 죄송합니다. 맥주 먹고 자야겠다. 아, 차는 따뜻하겠죠? 엄청 추워지네, 밤 되니까. 아직 낮에 그렇게 덥더니, 밤 되니까 너무 추워져. 차 앞에 얘네들, 말들 있어요. 저렇게 서서 자는 건가? 말은 어떻게 자지? 서서 자나? 오늘 얘네 쳐다보면서 제 자리는 여기. 추워. 이제 들어가야겠다. 추워. 저녁 잘 얻어 먹고 이제 들어왔거든요. 자려고. 너무 추워요. 여기 산속이라 그런지 아니면 날씨가 그런지 지금 무시동 히터 틀어놨는데도 온도 서서히 올라가고 있는데 18도인데 10도도 안 됐어. 처음에 들어올 때. 엄청 한겨울처럼 춥더라고요. 팔 입고 막 바지도 얇으니까 더 추운 거야. 그래서 고기 먹고 더군다나 차가운 맥주를 막 마시니까 술은 시원해서 맛있는데 너무 춥더라고요. 그래도 맛있게 잘 먹고 얘기도 많이 하고 제가 이제 오늘 말 타면서 카메라를 들고 탔잖아요. 그래서 좀 집중을 못했거든요. 안 그래도 막 바짝 졸은 상태로 카메라 막 한 손에 들고 하느라고 잘 못 탔는데 내일은 이제 카메라 안 들고 한번 타보려고요. 양이들도 너무 다 예뻐. 5마리 중에 1마리는 못 봤어요. 걔는 이제 사람 오면은 안 나온다 그래갖고 걔 말고 다른 양이들 계속 막 주변에 있더라고. 엄청 이뻐. 공기청정기 이거 지인분이 주셔갖고 이거 차에다가 차량용 공기청정기 이거 해놓고 살려고. 가습기로 틀어야겠다. 다 씻고 차 안에도 지금 온도 올라가갖고 27.8도 한 28도 정도 돼요. 좀 따뜻해졌어. 전기장판도 틀어놨고 오늘 진짜 재밌게 잘 놀고 음식도 잘 맛있는 거 잘 먹고 푹 자려고. 내일 아침에 만나요. 굿나잇.
알들 다 자러 집에 들어갔나? 여기 있네. 근데 가만히 서서 자나봐요. 서서 자나? 물어봐야겠다. 가만히 서 있네? 헉, 풀을 먹는 것도 아니고. 모닝. 치즈 왔어? 잘 잤어, 모닝. 내 살림살이 다 검사해요, 치즈가. 오자마자. 아침 챙겨 먹으려고 슬슬 준비 중이에요. 운동실에 뭐가 있지, 먹을 게? 찾아봐야겠다. 제가 냉장고를 여름엔 꼭 쓰거든요. 그 제주 여행 갔을 때는 그 알피쿨 K25, 25리터짜리 그거 갖고 갔는데 그것도 잘 썼어요. 근데 이제 위에 좀 방수 안 돼서 초반에 물 빼고 해서 다행히 고장 안 나서 잘 썼는데 문제는 이게 여기 딱 안 들어가는 거야. 그거는 이게 이렇게 기울어져서 저쪽에 걸쳐서 했거든요. 근데 얘는 지금 여기 딱 들어가요. 이렇게. 문 닫아도 지장이 없고 세로도 좀 작아갖고 근데 이제 이것도 25리터인데 외부가 좀 작게 나왔나봐. 그래서 아주 여기 지금 보조석에 딱이에요. 제거 스포티지 보조석. 보조석은 거의 의자는 크기는 비슷할 거니까 뭐 완전 소형차 아니고서는 얘 여기 딱 맞을 것 같아. 탁 안착이 돼서 이렇게 뭐 이게 지금 색깔도 예쁘고 제일 좋았던 거는 알피쿨은 여기 손잡이가 양쪽에 있긴 했는데 어깨끈이 없어서 항상 두 손으로 들었어야 되거든요. 카투어 거는 이렇게 어깨끈이 있어갖고 한쪽으로 멜 수가 있어요. 이런 식으로 어깨에 멜 수가 있어서 꼭 이렇게 양손으로 이렇게 들지 않아도 되니까 편하더라고요. 여자 혼자 들기도. 그리고 일괄적인 시리즈 차량용 냉장고 하얘 갖고 막 이런 거 보다가 얘는 카키랑 베이지 이렇게 너무 예쁘게 나온 거야. 그래갖고 저 냉장고 있어서 사실은 이걸 또 받아야 되나 약간 고민했었거든요. 근데 디자인이 너무 예쁘고 이 어깨끈 때문에. 그리고 여기에 딱 들어맞게 기울이지 않고 여기 보조석에 딱 놓고 다니면 좋더라고요. 이거를 뒤에 두면 냉장고이기 때문에 소음이 있고 자면서 그리고 여기서 열기도 나오거든요. 그래서 이건 냉장고는 밖에 두거나 좀 따로 놔야 되는데 그 전에 알피쿨 거는 좀 기울어져서 저기 막 시트를 이렇게 눌렸어요. 근데 얘는 이렇게 딱 들어가. 완전 좋아. 그래서 오늘은 냉동 볶음밥이 있거든요. 얘를 먹어요. 얼었어. 냉동으로 해놨던 계란 다 얼어서 깨져 있어. 어머, 돌덩이야. 안 깨져. 개, 고양이, 말 다 있네. 밥 먹는데 진짜 엄청 돌아다녀 제 주변으로. 혼자 먹기 미안해 죽겠다니까 지금. 어머. 고구마 맛있는데 양이 좀 적어요. 나는 여기 혼자 밥 먹고 말들은 내 눈앞에서 똥 싸고 흙은 또 팡팡하게 골라야 돼서 저 경운기 소리 나고 근데 치즈는 여기서 겁나 몸치장하고 보이세요? 이름 뭐였더라? 루비. 루비는 지금 실컷 놀다가
제가 설거지 하려고 물 받아놨거든요. 불리려고. 그 물 다 지금 먹고 여기 쉬고 있어. 내가 말을 구경하는 건지 말들이 나를 구경하는 건지 지금 모르겠어. 쟤 엄청 나 구경하네 지금 얘. 신기하게 쳐다보네 쟤가 나를. 미동도 안 하고 쳐다보잖아요 저. 그쵸? 얘. 아, 똥 싸고 있네, 똥. 제 밥상 앞에서 똥 겁나 싸고 갔어. 이거 하얀 거 있잖아요. 처음에 뭐 이렇게 가드를 뭐 이렇게 치시는데 뭐 낮게 치면 말이 그냥 넘어오지 않을까 했는데 이게 전기가 살짝 올라요. 저도 되면은 심하진 않은데 약간 찌릿하는 그런 거. 심하면 약간 또 뭐 얼마나 괴롭겠어 동물들이. 근데 그 정도는 아니고 살짝 기분 나쁜 정도라서 말들이 이제 그 느낌이 싫으니까 요거를 터치를 안 한대요. 그래서 이게 펜스를 치고 이렇게 하면 저절로 이제 이 안에만 말들이 있는 거야. 여기 대표님이 그래서 말이랑 캠핑 가고 싶다고 말 트레일러를 주문 제작하신 거예요. 구경은 못했어. 저기 밑에 있어갖고. 그래서 말 태우고 막 한강도 가보고 싶으시고 막 그런다고 말씀하시더라고요. 한강 가면 장난 아닐 것 같아요. 그래서 물어봤대요. 한강 말 데리고 가도 되냐고. 그러니까는 뭐 그런 법이 없대. 상관이 없대. 똥만 잘 치우면 된대요. 말똥 거의 치우려면 이만한 포대자루 이제 들고 다니면서 말 산책시켜야 되는 거야. 말똥 근데 하나도 안 더러워요. 그냥 풀이야, 풀. 풀이 이렇게 뚝뚝뚝 떨어지는데 이렇게 풀만 먹으니까 뭐 냄새도 고약스럽지가 않더라고요. 네. 너무 신기해. 진짜 누워 자고 있어. 왜 나한테 오지? 어머, 내 얼굴에다 콧김을 겁나 불고 가네. 왜 이렇게 콧김을 부는 거야? 처음에 무서웠는데 계속 같이 있다 보니까 이게 가까이 와도 안 무서워. 얘네가 안 물 걸 알아요, 이제. 얘네는 공격을 안 하더라고요. 예전에 우주님이 제주도 갔어서 말에 물렸다고 그랬거든. 그래서 제가 말도 무는구나. 어머, 시끄러워서 깨나보다. 낮잠 자고 있는데. 가까이 다가와도 그냥 강아지처럼 냄새만 맡고 가요. 시끄럽다고 부두두두. 이게 여기 볼이 진짜 빵빵해요. 딴 말보다 유난히 여기 볼이 너무 귀여워. 볼 빵빵해 여기가. 금복주처럼. 슈퍼마리오 채널 맞죠 이름? 그 채널 대표님이 저 초대해 주셔서 진짜 너무 잘 얻어먹고 먹는 것도 잘 먹고 얘네들이랑 막 말도 많이 타고 진짜 재밌게 특이하게 캠핑 잘하고 가요. 그래서 가보려고 해요. 너무 좋았어요. 얘네도 보고 싶고 다음번에 또 와서 재밌게 캠핑할 거고 여기도 오늘 날씨도 너무 좋고 다 좋았어요. 어머머머 인사하나 봐. 다음번에 또 보자. 재밌게 캠핑 잘하고 놀러 갑니다. 다음 영상에서 또 만나요. 안녕. 답답한 새벽을 건너서 보이지 않는 너를 또 찾아가. 잘하는데요? 머리 위에 뜬 별은 destination. 파도가 높아서 좀 힘들지만
나는 새벽 강의 중 너를 향해 가는 중 어디서부터 멀어진 나 가늠도 안 가 여기 내가 온 곳 근데 여기 나 혼자뿐이라도 나쁘진 않아 무섭지 않아 바다가 하늘인지 하늘이 바다인지 이젠 잘 모르겠어 내가 넌지 네가 난지 돌아갈 길은 없어 노란 바다를 향해 나는 새벽 강의 중 너를 향해 가는 중 배도 때를 펴서 새벽 바다를 건너 내게 가는 중이야 조금만 더 기다려줘 멈추는 일은 없어 내게 닿기 전까진 나는 새벽 강의 중